똥춘이는 나가길 기다리고 있니? 앉아. 예스 마운틴. 똥시기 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 또로동똥똥똥똥똥. 이름 뭐지? 말론. 말론이와 똥시기. 말론이 진짜 착하다. 쫄아버린 똥시기. 어디가? 나간다고? 똥시기 똥시기 아마 똥 쌀 수도 있는데 저 가방 갖고 와야겠다. 똥시기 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 똥쌀 것 같은데. 똥시기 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 노란 공 똥시기. 어디 가니 어디 가니? 질투하는 똥시기. 말론이한테 질투하는 똥시기. 말론이 해만 타러 올래? 좋아. 엄마의 카메라 열어줄까? 말론 찍어볼까 이거는? 뭐한테 열어줄게? 잘 봐. 어디 가봐. 똥시기 찍어줄 거야. 이와 말론. 안절부장도 말론이. 냄새 맡는 똥시기. 냄새 맡는 똥시기. 뛰어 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 빨리 뛰어 뛰어 뛰어. 동시 다리 묶였어 묶였어 풀어 뛰어. 신난 동시 신나 신났군. 동식이 그 지 혼자 놀라가지고 또 겁먹었어? 동식 밥 먹은 똥식이는 겁먹었어요. 뭐라고? 왜 도망가? 난리 났어? 쫄아버렸냐?